สบายดีเด้อจ้าทุกคน งานดองหลานสาวอ้ายม่วนหลาย สาวคำหล้า คอแหบ ปากจนบ่ได้ หวัดดีจ้าได้แม่ จ้า เออ คำหล้าเด้อจ้า เอา ผัดหม้อจ้า ม่วนหลายคอแหบจ้า จัดงานยังบ่แล้ว ยังได้มานำผัดหม้ออยู่ ผัดหม้อให้เพิ่นจ้า โอ้ หม้อยังหลายหน่วยอยู่ สาวคำหล้ายังสิได้เมืออีกอยู่นี่ ฝากกดไลค์กดแชร์ให้สาวคำหล้าแหน่เด้อ ช่วงนี้ก็สิมีแต่คลิปงานดองแหน่ มีหยังให้เบิ่งจ้า ช่วงนี้ก็สิมีแต่คลิปงานดองหน่อยนึง แล้วงานดองหลานชายแล้วเพิ่นก็จึงสิได้ไปเลาะนา แล้วจึงสิได้เห็นคลิปนาได้บัดทีนี้น่ะ อ้าว สถานที่จัดงานจากป่าทางหน้าก็กลายเป็นแปลนรับทราบเลยเนาะ ยังสิได้กวาดขี้เหงื่ออีกอยู่ นี่ก็เป็นกระตุกที่เหลือจากงานดองเนาะ หลานชายของนางคำหล้าเด้ เพิ่นเก็บขายนี่ หลานน้อยเด้ มีอยู่สามถง ถงบักใหญ่ เพิ่นว่าเก็บเอาไว้เอาเงินไปซื้อขนม คลิปก็เบิดแต่เท่านี้เด้อจ้า มื้อนี้นะ ฝากกดไลค์กดแชร์นะเด้อจ้า สาวคำหล้าคอแหบจ้ะ โอเค บ๊ายบาย